নমস্কার। জেএস নিউজ 20 বারো প্রদীপ সিংহ ইউটিউব চ্যানেলেত্ত আজি খুব গুরুত্বপূর্ণ বিষয় আহানর ভিডিও আগো উপস্থাপন করুরি। বর্তমান সামাজিক পরিপ্রেক্ষিতে যুব সমাজর যে ভূমিকা, ইউথর, ঔহান আমি খুব কম দেখিয়ার। এহানর বাস্তব যেহান আমি ইদানিং যেহানি পিকচারগো দেখিয়ার, যে যুব সমাজর দায়িত্ববোধ এবং কর্তব্যবোধ এহান এবাকা নেই মাতলেও চলে। বিগত কয়েক বছর ধরিয়া আমি শিলচরর বুকত যেহান দেখিয়ার, যুব সমাজ অইলতাই হারৌ just fashion show, বারো এলা, নাচা, ইমে তালই তানু মত্ত ইয়া থাইতারা। যার জন্য প্রতি বছর ইউথর প্রোগ্রাম আকেহি, students organisation programme আকেহি, শিলচরর বুকত ডাঙর ডাঙর বাজেট টক করতারা। বারো অন্যান্য প্রোগ্রামও অর। এপেইতে তানু সঙ্গীত জগত এবং নাচা জগত নিয়া। কিন্তু তানু এতার লগে লগে সামাজিক যে দায়িত্ববোধ এবং কর্তব্যবোধ অনেক কিছু আছে, এতার প্রতি তানুর আকৃষ্টহান খুবই নেই মাতলেও চলে। এহান বরন্ত সমস্যাহান অইলতাই ইদানিং সিওবিসি ইস্যু নিয়া যেবাকা জাতীয় সংগঠনত্ত করিয়া যত সংগঠন আছে, মুরব্বী অর্গানাইজেশন হাবি ঝাঁপিয়া পড়েছিলা এবং যেগই যেসাদে পারতারা এহানর প্রতি তানু চেষ্টাহান করলা বা করতারা। কিন্তু যেতাই আমি ইউথ মাতিয়ার, বর্তমানে যেতা ছাত্র মাতিয়ার, বারো খানি, ওতা খানি গজর লেং ওহানর, এতাত্ত কিন্তু দূরেই আছে। কোনো আগরে আমি না দেখলাম, যেতার কাই জাতীয় সংগঠন বা সামাজিক যেতা অর্গানাইজেশন লড়তারা, যেতার কা মাতিয়া, ওতা বারো এতাত্ত সম্পূর্ণ দূরে। এহানর ব্যাকগ্রাউন্ডহান বা কি কারণে এরে যে আমার তানুর যে দাবি দাওয়া বর্তমান যেতা, এতাত্ত কিয়াকা দূরেই থাইতারা। আগে যুগ আহান আছিল ছাত্র সংগঠন, যেমন অনিল রাজকুমারর সময় দেখলাম, ওবাকাই যেতা ছাত্রতা আগুয়ে আসিলা জাতীয় চিন্তাবোধ, জাতীয় স্বার্থে। কিন্তু এবাকার জেনারেশনে এহান সম্পূর্ণ বিপরীত। হুদ্দা হারৌ ছাড়া, এলা নাচা ছাড়া, ফ্যাশন শো ছাড়া কোনোতাত আমি অ্যাক্টিভ ভূমিকা আমি না দেখিয়ার। বা জাতীয় চিন্তাবোধ আমার যেহান পানা লাগে তার অধিকারর কা জাতীয় স্বার্থে এহান নেই। এহান আমারতা খুব বিপদর ঘন্টা আগো। যুব সমাজরে যদি জাতর সুতে থনা নোয়ারিয়ার, জাতীয় চিন্তাবোধ জাগা দেনা নোয়ারলে, আমি নেক্সট জেনারেশন আমারতা কিন্তু খুব মুশকিল আছে। এবং আর ট্র্যাক আগত, যে ট্র্যাকগো দিতারাগা, ও ট্র্যাকগোত্ত রিভাইভ করানি আমারতা পথগো নিয়া যায়। আমি যত এবাকাও আমারতা ওতারে হুতুগত হইতে থনার কা মাতিয়া আমারতা বিশেষ করে ইয়ং জেনারেশনরে তানুরে আগবাড়ুয়া আনুয়ানির চেষ্টা হাব্বি জাতীয় সংগঠনর ভূমিকা আছে, বারো বিভিন্ন অর্গানাইজেশনর অশেষ ভূমিকা থানা থক। কিন্তু আজি ঔতার কোনো প্ল্যাটফর্ম আহান সামাজিক চিন্তাবোধলো আমি এবাকা পর্যন্ত 2025-র ডিসেম্বরর আজি 10 তারিখে আয়া ঔহান পর্যন্ত আমি না দেখলাম। আমি এতা হাবি চিন্তা করিয়া মি জেএসপৌয়েত্ত হৎনাহান করেছিলু ইউথ মিট আহান করানিকা। ঔহানে আগুয়ে গেছিলুগা। মোর লগে রাজেশ আছে। কিন্তু ঔহানরে কি বা কি কারণে বারো বিশ্ব সম্মেলনর দল হান্তে এবাকা ঔহানাত এরে কম সময়র মধ্যে জানুয়ারির ভিতরে অনার যে আয়োজন আহান চিন্তা ভাবনা রাজেশে নেসেগা। এহান উদ্যোগহান হবাহান, তারহান, কিন্তু টাইমিং এহান কতটুকু আমি সাকসেস অইতাঙাই, এহানও আমার আঙ প্রশ্ন আহান। আমি ইউথরে আমি কতটুকু ইনভলভ করতাম? ইউথ মাততে হুদা এলা নাসার উতালো নাগই। কামর মারফতে ইউথরে কতিহান অ্যাক্টিভ অইতা, ইউথ কিসাদে এগত এন্ট্যাঙ্গল অইয়া, ইউথরে কিসাদে আমি আগুই আনে না, এহানেই আমার কামহান। ঔহানর কামর চিন্তা ভাবনা আসলে ইউথ মিটহান। কিন্তু দুর্ভাগ্য ঔহান নানাই। যেহান মোর চিন্তা ভাবনা ঔহান বাস্তবায়িত করানির আগুই আগিয়া বারো ব্যাক পড়েল। তেনি এ চিন্তাহান, ইউথ মিটর যে চিন্তাহান, মতা যে এসপো মি কর্তা করতো এবং করতো 2026 নাইলে 2027-এ যেসাদে অইতই ইউথর কা, only for youth. Youth যদি আমি আগুয়া নুয়ারিয়ার, আমি আর মূল স্রোতে যদি থনা নুয়ারিয়ার, আমি সমাজ কোনোদিন আগুয়া নুয়ারতাম। ইউথর কা চিন্তা করানি লাগতো, ইউথর লই আমি অনুষ্ঠান করানি লাগতো, ইউথরে কিসাদে জাতীয় স্রোতে থনা, এহানর হতনা। এবাকা তানু বিভিন্ন ফেস্টিভ্যাল করিয়া তানু কালচারালি দেহিতরা, নিজস্ব পারফরমেন্স দেহিতরা, হাইহান বিরাট বিরাট মঞ্চ পেইতারা। কিন্তু জাতীয় চেতনাবোধ সমাজ নিয়া জোর দায়িত্ববোধ এবং কর্তব্যবোধ উহানর কিন্তু অভাববোধ আহান দেওয়া। এহানর কাই মোর আজিকার জেএস নিউজ এবং জেএসপোর বিশ্লেষণ। আমি ইউথর কা চিন্তা করানি লাগতই। ইউথরে কিসাদে মূল ট্রেকে আনা। আজি আমি যেতা দেহিয়ার জাতি, যেতা সমাজর কা চিন্তা বা হবা কাম করতারা, যুব পরিষদও ধরিক, আইপিএমও ধরিক, বা অন্যান্য যেতা মহাসভার গ্রুপ ধরিক, বা অন্যান্য যেতা বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্টস ধরিক, গণসংগ্রামও ধরিক, এতা হাব্বি এ লেভেলে হাবি ক্রস করিয়া গেছে ইয়াত। কিন্তু বর্তমান যেতা ইউথ আমি যেতা মাতিয়ার, যেতা তার ভবিষ্যৎ গড়তাই, তানুরে কিন্তু আমি মূল ট্রেকে থনা নুয়ারেছি। এহান আমি প্রতিটি অনুষ্ঠানে দেখিয়ার, তানু হুদ্দা হারৌ ছাড়া কোনো অনুষ্ঠানে আমি না দেখিয়ার। এহান আহান মোর আহিত ভাসিয়া উঠে। আতে তানুরে কিসাদে মূল ট্রেকে থইয়া জাতীয় স্বার্থে কাম করানির বা জাতর প্রতি প্রেম এহান আনে দেনার চেষ্টাহান করা। আজি বিগত দিনে যে যে ইস্যুর গজে আমি যেতা সম্মেলন বা অনার জারগা বিশ্ব সমূহ তৈরি, ও ইস্যুতা বাস্তবে আমি টটরা পারিয়ার তা, এতাও ডাঙর প্রশ্ন। যে ইস্যুহান আমি যেগো বর্ণবৈষম্য ইয়াও জাকাগা, মানু দিতেগা কারে কুঙ আটকা নুয়ারতাই, এবং তানু গিয়া জাতত্ব শুদ্ধত্ব গিয়া পড়তারাগা উপি কারে কুঙ আটকা নুয়ারিয়া। উতার কা আমার মানু কমলা, আমার মানু কমলা, বা জাতর মানু কমলা, বা আমার ভাষা সংকট অইল, বা আমার তা এন্ডেঞ্জার অইল। এরে যে চিন্তাবোধ এহান সম্পূর্ণ মিশাহান। এন্ডেঞ্জার মাততে আমার তা পড়েছে তাই শিক্ষিত মহলরা। ওহানরে আমি এন্ডেঞ্জার মাতিহান। যেতা দিতারাগা উতা, তানু শিক্ষিত, তানু জাতর সুত নেই। ওতা দিতেগা কোনো আপত্তি থানাও থক নেই, তানু তানুর মনর ইচ্ছায় দিতারাগা হান। ওতার কা আমি কোনোদিন এন্ডেঞ্জার, ভাষা এন্ডেঞ্জার, বারো জাতীয়তাবোধ, তবুতর আমার এন্ডেঞ্জার অসে যে, এহান ভাবনাহান নাগই। কারণ আমার যেতা কালচার, যেতা ঐমান্তিক রিচ, শ্রাদ্ধ বা ইয় দেহিয়ার, বা রথযাত্রা দেহিয়ার, যেতা ঐমান্তিক রিচ। ঔহান চিন্তার ভাবনা, কোনোদিন এন্ডেঞ্জার নাগই। 100%-র মধ্যে যদি 99% যদি মূল স্রোতে আসি, 1% আহান দিতেগা আপত্তি থানা থাকনি, ঔতাও জাবরাউতা নিয়ে নিয়ে বালা। যেপেই নিজর ভাষাহান মিমুত অইয়া, গরেই মিমুত অসে, হান্তে উপেই জাতার বর্ণ বৈষম্য হান্তে কিহান থাইতই। হান্তে আমি উতালো চিন্তা ভাবনা করানি থক নেই। আমি ম্যাক্সিমাম সাধারণ মানুর চিন্তা করি। সাধারণ আমি জাতহান এবাকাও আমি খুব গর্বিত, আমার ভাষাহান সংরক্ষিত এবং কালচারহানও সংরক্ষিত। এতার কা মাতে চিন্তা করানি নেই। এবাকা চিন্তা করানি থকতা ইউথরে আমি কিসাদে আমার জাতীয় স্রোতে, জাতীয় চিন্তাবোধে আনানি থক। ঔহানকা বর্তমান যুগে ইউথ মিট আহান খুবই জরুরি এবং এ মিট এহানর মারফতে সমাজর নুয়া চিন্তাবোধ